আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা কররাম দেশ বিদেশ থাকি ভাই বইন অকল যে যেখান থাকি আজকে আমরার ই লাইভো জয়েন অইছইন, দোয়া করি আল্লার গেছে আপনারা সব ভালা থাকতা, হেফাজতে থাকতা, সেইফে থাকতা। আলহামদুলিল্লাহ, আমিও হেফাজতে আছি, এখনো সেইফ আছি আলহামদুলিল্লাহ। কিন্তু আমি জাস্ট রোডটা এখন পাস কররাম, ক্রস কররাম, কামর মাঝে আছি, আর দেখরাম একটা অ্যাক্সিডেন্ট ঘটছে। জাস্ট আপনারার লগে শেয়ার করার কয়েকটা উদ্দেশ্য আছে, আপনারার উদ্দেশ্যটা আমি কইমু ইনশাআল্লাহ, আপনারা হুনতা পারবা উদ্দেশ্যটা। তো সবর আগে যে জিনিসটা আপনারা দেখাইলে, ওই দেখউক্কা গাড়ির অবস্থা, ই সাইড আস্তা শেষ। হো সাইড থাকি আইছইন, বাড়ি মারছইন, পুলিশ আছইন করে দিয়া, পুলিশ ইখানো আছইন। ওই দেখউক্কা ইখান থাকি বাইরে যে নেওয়া অইছে, মোটরসাইকেলো যেইন আছলা, অলরেডি অ্যাম্বুলেন্সে নেওয়া অই গেছে। ওই দেখউক্কা তান কাপড়রে কাটিয়া তানরে মানে জিও করি নেওয়া অইছে, আপনারা দেখতা পাররা। এই যে মোটরসাইকেলো যে ভাই আছলা, ওই দেখউক্কা দেখাইলাই তান পাও, সরি, তান পাও নায়, তান জুতা। ওই দেখউক্কা তান জুতা অনো খুলিয়া তো অইছে তানরে। এবার ওই দেখউক্কা মোটরসাইকেলর অবস্থা। প্লিজ, স্পেশালি আমরা সিলেটি অনলাইনর অ্যাডমিন ভাই দুই চাইর জনর মোটরসাইকেল আছে, আপনারা একটু কষ্ট করি লাইভটা জানি দেখবা, এর বাদে আরবার দেখবা। ওই দেখউক্কা, এর বাদে আপনারা যারা আরও সিলেটি অনলাইনর লাইভ আপনারা দেখরা এখন, স্পেশালি মোটরসাইকেলো যে ভাই বইন অকল আছইন, বইনাইন্তে মোটরসাইকেল চালাইন, আপনারার গেছে আমার রিকোয়েস্ট, ওই দেখউক্কা, অনেক অনেক দামি মোটরসাইকেল, অনেক অনেক দামি, অনেক হেভি, অনেক মজবুত মোটরসাইকেল। কিন্তু দেখউক্কা, এই যেনে গাড়ি ইখান আইয়া বাড়ি মারছইন, গাড়ির যারা ভিতরে আছলা, এরার অত ইনজুর্ড কিচ্ছু অইছইন না, কিন্তু ওই দেখউক্কা গাড়ি একটু ক্ষতি অইছে, বাট ওই দেখউক্কা মোটরসাইকেল একবারে মাটিত, দেখরানি? ওই দেখউক্কা ইখানো বালু ফালানি অইছে, কারণ ইখানো তেল আস্তা ই সাইড ট্যাঙ্কি ফাটিয়া বার অইছইন। ওই দেখউক্কা তান পাও, সরি, জুতা, ওই দেখউক্কা তান জুতা ইনো থোয়া। আরও আপনারে দেখাই, ওই দেখিলউক্কা, ওই দেখিলউক্কা তান কাপড়, ওখানো তানরে কাপড় কাটিয়া তানরে জিও করা অইছে। ও মানে তান শরীর মানে বার করা অইছে। বাদে তানরে থুড়া ইনো ট্রিটমেন্ট করিয়া লগালগ অ্যাম্বুলেন্সে লইয়া গেছইন গিয়া জিওর মাঝে। ওই দেখউক্কা অনেকে ভিডিও কররা, অনেকে অনেকরে মানে জিও কররা, ইনফর্ম কররা যেন ইনো অ্যাক্সিডেন্ট ঘটছে, বুঝছইন? অনেকে ভিডিও কররা, ইনফর্ম কররা। আমি আপনারার গেছেও সেম জিনিস ইনফর্ম কররাম, অউ কারণে অউ নিয়তে ইনফর্ম কররাম, যেনে ভাই বইনাইন অকল please, please careful থাকবা, সতর্ক থাকবা। আপনারার লাইভ দেখানির উদ্দেশ্য ওটা অইলো গিয়া, এখন অইলো গি যে টাইম অইলো গি লন্ডনর রাশ আওয়ার। রাশ আওয়ার বলতে ওটাউ বুঝায় যেনে, ও কিতা অইলো গি, এখন busy time, school time, school time আর অইলো গি কামর টাইম। মনো রাখইন যেন এখনকুর যে টাইম অইলো গি লন্ডন, স্কুলর টাইম আর অইলো গি কামর টাইম। আর এই টাইমো আমরা সবচেয়ে বেশি উড়াউড়ি করি, সবচেয়ে বেশি আমরা উড়াউড়ি করি এই টাইমো। আমরা ঘরো যাইতাম গিয়া, সরি, আমরা কামো যাইতাম, আমরা লেট অই যার, ঘুম থাকি হয়তো একটু লেটে উঠি গেছি, আর নাইলে বাচ্চাইন্তে ঘুম থাকি উঠছইন না, রাতকে লেটে ঘুমাইছইন, অখন স্কুলো লেট অই যিবা, স্কুলো লেট অইলে গিয়া টিচার অকলে মাতামাতি করবা, রেকর্ড বাদ অইবো। অউ জিনিসর কারণে আমরা করি কিতা, বেশিরভাগ আমরা উড়াউড়ি করি। ভাই বইনাইন অকল, ওই দেখউক্কা, আপনার হয়তো একটুক উড়াউড়ির কারণে এই মোটরসাইকেলো যে ব্যক্তি আছলা, একজনউ আছলা, কারণ ইখানো একজনই সিট, যেইনউ আছলা, নিশ্চয়ই তাইন কামো যাওয়ার উদ্দেশ্যে আছলা। আর দেখানি অর যেন এই যে এলাকাটা দেখাইরাম আপনারারে, ওই দেখউক্কা, ইটা অইলো কমার্শিয়াল রোড, আপনারা দেখউক্কা। আর ওই অইলো গিয়া কমার্শিয়াল রোড, ওই দেখউক্কা, ইনো একটা বাস স্টপ। আল্লায় বাঁচাইছইন যেন বাস স্টপর মাঝে আইয়া হিট করছইন না, নাইলে অনেক মানুষ প্যাসেঞ্জার অকল বাস স্টপো থাকইন, বুঝছইন? ওই দেখিলউক্কা, ইটা অইলো গি কমার্শিয়াল রোডো। আমার ভয়েস হুনরানি আপনারা, প্লিজ আপনারা আমারে একটু জানাইবা। আর আপনারা খালি অউ দোয়াটা করউক্কা, আজকে যারা এখন কমেন্ট কররা, কয়েকশো ভাই বইনাইন অকল আছইন, সবর গেছে আমার রিকোয়েস্ট থাকবো, অউ কমেন্টটা আজকে করবা বুলে, "আল্লাহ, দুনিয়ার যত মানুষ আছইন, সকলরে আল্লাহ আপনে হেফাজতে রাখউক্কা।" আপনারা আজকে অউ কমেন্টটা করবা, "আল্লাহ, সকলরে অ্যাক্সিডেন্টর হাত থাকি বাঁচাইয়া রাখবা।" আপনারা আজকে অউ কমেন্ট করবা বুলে, "আল্লাহ, মুমিন মুসলমান সহ দুনিয়ার যত মানুষ আছইন, জীবজন্তু আছইন, সকলরে আল্লাহ হেফাজত করবা, অ্যাক্সিডেন্টর হাত থাকি, বিপদ থাকিয়া, আপনার গজব থাকি আপনে বাঁচাইয়া রাখবা।" আল্লায় জানো আমরা সকলরে, জানি না কেউ এইন মারা গেছইন কি না, না কিতা, কিন্তু ওই দেখউক্কা তান যে মোটরসাইকেলর অখনকুর যে পরিস্থিতি আপনারারে দেখাইরাম, ওই দেখউক্কা তান কাপড়, ইটা অইলো গি তান শরীলর কাপড়, আপনারা দেখরানি জুমর মাঝে, ইটা অইলো গি তান শরীলর কাপড়, তান শরীলর কাপড় কাটিয়া তানরে মানে হসপিটালো নেওয়া অইছে। আর ওই দেখউক্কা তান জুতা, মোটরসাইকেলর কত হেভি জুতা দেখরানি। আমরা অনেকে বাংলাদেশি স্পেশালি, প্লিজ ভাই আমার লাইভটা একটু তা হুনউক্কা, ধৈর্য ধরিয়া কষ্ট করি আর শেয়ার করবা। এমডি রেজা ভাই কইছইন, ভয়েস ঠিক আছে, জাজাকাল্লাহ খাইরান। আপনারা অখানতা হুনবা, আমি দেখছি বাংলাদেশো গিয়া অনেক আমার নিজর মামা একজন, করইন কিতা জানইন নি, স্যান্ডেল ফিন্দিয়া, স্যান্ডেল ফিন্দা তাইন বারইয়া যাইবা গিয়া মোটরসাইকেল লইয়া চালানিত। এর বাদে তানরে হেলমেট কইলা কেনে কইবা, "ও দূর লাগতো না, ইয়ো, উঠ মামার পিছে।" আমি বললাম, "না মামা, আমি আপনার লগে যাইতাম না, বিকজ আপনে সেফ নায়, আপনে নিজে সেফ নায়, তে আমারে তুলতা কেনে চাইরা, হেলমেট নাই।" এর বাদে আমি আমরার নাম কইতাম নায়, আমরারও ভাইয়াইন অকল আছইন, হয়তো লাইভ তাইন অখন দেখরা না, পরে দেখবা। প্লিজ ভাই, বারবার যেনে কই, বলে, "না, আমরার হেলমেট লাগতো নায়, পুলিশে ধরলে অসুবিধা নাই, আমরা ইটা ছুটিয়া আইমু।" ভাইয়াইন অকল, পুলিশরে ডরাইয়া আপনে হেলমেট ফিনবা না, প্লিজ, প্লিজ। লাইভটা শেয়ার করি দিবা, যাতে একজন মানষর যদি উপকার অয়। পুলিশরে ডরাইয়া আপনে হেলমেট ফিনবা না, আপনে হেলমেটটা ফিনবা অইলো গিয়া আপনার নিজর সেফটির লাগিয়া, নিজর সেফটির লাগিয়া আপনে হেলমেটটা ফিনবা। আপনে হেলমেট, জুতা ফিনবা, এই দেখো এইরকম স্ট্রং জুতা ফিনবা, আপনার নিজর সেফটির লাগিয়া। খোদার কসম করি কইরাম ভাই বইনাইন অকল, আপনার যদি উড়াউড়ির কারণে যদি আপনে অ্যাক্সিডেন্ট করি মারা যাইন, অত আমার আমিনুর চৌধুরীর কিচ্ছু অইতো নায়, কিন্তু আপনার ফ্যামিলির মানষে কানবো। আল্লার কসম করি কইরাম ভাইয়াইন অকল, প্লিজ আপনারার গেছে জোর আত ধরি রিকোয়েস্ট কররাম, আপনে যদি অ্যাক্সিডেন্ট করি মারা যাইন, আপনার ফ্যামিলির মানষে কানবা। আপনে যদি অ্যাক্সিডেন্ট করি মারা যাইন, আপনার যদি বিয়া করইন, আপনার ওয়াইফে কানবা, মা বাপে কানবা। আপনে যদি রুজি করতা চাইন, আপনার ফ্যামিলির রোজগার আলা হারাইবা। So please, please, specially motorcycle যে সময় আপনার অ্যাক্সিডেন্ট অইবো, আপনে অ্যাটলিস্ট তো আপনে সেফলি চালাইবা, উড়াউড়ি করবা না, কারণ উড়াউড়ি কুনু কিচ্ছু লাভ অয় না। বুলে, "আমার গেছে দামি মোটরসাইকেল আছে, আমার গেছে দামি হেলমেট আছে, আমার গেছে জুতা আছে।" এর বাদেও আল্লার গেছে দোয়া করবা, আল্লায় যাতে সবরে হেফাজত করতা, আল্লার সাহায্য, আল্লার নাম লইয়া বারইবা। ভাই বইনাইন অকল, প্লিজ, প্লিজ, আপনার কুনু, আমার এক ভাইয়ে কইরা কামো যে ভাই, ইনশাআল্লাহ আমি, আমার অখন কুনু অসুবিধা নাই, আমি ঠিক আছি আলহামদুলিল্লাহ। আপনে at least motorcycle দিয়া উড়াউড়ি করি যাওয়ার থাকি আপনে বাসে যাইবাগি, গাড়িয়ে যাইবাগি, আপনার হয়তো আধা ঘন্টা সময় বেশি লাগবো, কিন্তু আপনে সেফে যাইবা, বুঝছইন নি? সেফে যাইবা। গতকালকে আমরার একটা মিটিং অইছিল, আমরার এক ভাই জয়েন্ট অইতা আছলা, তাইন বাদে মোটরসাইকেলে যাওয়াত আছলা এক জাগাত, বাংলাদেশো, বাদে অত মেঘ আইছে, তাইন আর মোটরসাইকেল চালাইতা পারছইন না, তাইন এক জাগাত থাকা লাগছে প্রায় 1 ঘন্টা। ভাই, যদি তাইন মোটরসাইকেলে না গিয়া এক্সাম্পল গাড়িয়ে যাইতা, ই সময় তান ফ্যামিলিরে লইয়া, তাইন কিন্তু গাড়ি ঠিকউ চলছে, মেঘর মাঝে থুড়া মেঘ অইতে চলছে, কিন্তু থুড়া মেঘ অইতে তাইন চালাইতা পারছইন না। তো আপনার সেফটির লাগিয়া আপনার গেছে আমার রিকোয়েস্ট থাকবো, প্লিজ, প্লিজ, আপনে আপনার নিজর সেফটি ইম্পর্টেন্ট। আপনে কামো 10 মিনিট লেট অই যাউক, আপনে গিয়া কইবা বুলে আপনার লেট অই গেছে। আপনে গিয়া, আপনে এক জাগাত মিটিংও যাইতা আছলা, আপনে আগে বারইবা, আগে ঘুমাইবা, আগে উঠবা, আগে যাইবা। প্লিজ, প্লিজ ভাইয়াইন অকল, আইজ যদি আপনার এই রকমর এই যেনে অ্যাক্সিডেন্ট ঘটছে কিংবা এইরকম অ্যাক্সিডেন্ট অর, আপনার যদি কিছু অয় ভাই বইনাইন অকল, আপনার ফ্যামিলিয়ে আপনারে হারাইবা, আপনার ফ্যামিলি আপনার লাগি কানবা, মনো রাখইন জানু। এর বাদে আপনার ফ্যামিলি আপনার লাগি পস্তাইবা। ভাই বইনাইন অকল, প্লিজ, প্লিজ, একটা অ্যাক্সিডেন্টে খালি একটা জীবন যায় না, একটা অ্যাক্সিডেন্টে অনেকর প্রবলেম অয়। এই রোডটা একটা বিজি রোড, অনেক সময় কিন্তু রোডটা বন্ধ আছিল এই অ্যাক্সিডেন্টর কারণে। এই অ্যাক্সিডেন্টর কারণে অনেক মানুষ কামো যাইতা হয়তো লেট অইছে, দেরি অইছে। সো আমার রিকোয়েস্ট থাকবো ভাই বইনাইন অকল, প্লিজ আপনারা ওই দেখরানি, ওই দেখরানি আপনারা তান ও যে ভাইর অ্যাক্সিডেন্ট অইছে, তান ওই দেখউক্কা তান জুতা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। দেখরানি, তানরে অ্যাম্বুলেন্সে হসপিটাল নেওয়া অইছে। ওই দেখরানি, তানরে অ্যাম্বুলেন্সে হসপিটাল নেওয়া অইছে। ওই দেখউক্কা, ওই দেখরানি, ইন্না লিল্লাহি, ওই দেখউক্কা, আমরার ইখানো পুলিশ আছইন ওখানো করে দিয়া, ওই দেখউক্কা। প্লিজ আপনারা দোয়া করবা, আল্লায় যাতে তারা সবরে সাহায্য করইন, তারা সবরে হেফাজত করইন। অ্যাম্বুলেন্সে লইয়া গেছইন, আল্লায় জানতে যদি তান হায়াত থাকিয়া থাকে, আল্লায় নেক হায়াত দিতা, আর যদি তাইন মুসলমান অইয়া থাকইন, হায়াতর দৌড় শেষ অইছে, আল্লায় ইমানর সাথে তান মউত করতা। ওই দেখউক্কা ইখানো আমার গেছে লাগে, হয়তো তানরে সেলাইন লাগাইছলা, বাদে ওই দেখউক্কা খুলিয়া থইয়া গেছইন গিয়া ইখানো, সেলাইনর ওটা, ইটা পরে আইবা, ক্লিনার অকলে আইয়া ক্লিন করবা, বুঝছইন নি? সো আমার রিকোয়েস্ট থাকবো, আপনারা প্লিজ সবে সেফ থাকবা, সেফে ড্রাইভিং করবা, আল্লার নাম লইয়া বারইবা, ঘর থাকি যে সময় বারইবা, দোয়া করিয়া বারইবা, আল্লার গেছে, ঘর থাকি বারইবার সময় বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, এইরকম দোয়া পড়িয়া বারইবা। আর গাড়িত উঠবার সময়, বাউ ফাওদি ঘর থাকি বারইবা, আয়াতুল কুরসি পড়িয়া বারইবা। আর যে সময় আপনে গাড়িত উঠবা, দোয়া পড়িয়া হামাইবা, সুবহানাল্লাযী সাখখারা লানা হাযা ওয়া মা কুন্না লাহু মুকরিনিন ওয়া ইন্না ইলা রাব্বিনা লামুনকালিবুন। সুবহানাকা আল্লাহুম্মা ইন্নী যালামতু নাফসি ফাগফিরলি ফাইন্নাহু লা ইয়াগফিরুয যুনুবা ইল্লা আনতা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার। বিসমিল্লাহি মাজরাহা ওয়া মুরসাহা, ইন্না রাব্বি লাগাফুরুর রাহিম। এইরকম দোয়া পড়ি পড়ি আপনে যাইবা, জিকিরর মাধ্যমে যাইবা, আল্লার গেছে সাহায্য চাইয়া যাইবা। আর প্লিজ ভাইয়াইন অকল, উড়াউড়ি করবা না। এর বাদে ফোনো অনেক সময় ফোনো থাকবা না, অনেকে মোটরসাইকেল চালাইয়া ফোনো থাকইন, প্লিজ ফোনো থাকবা না। আপনারা দেখউক্কা একটা অ্যাক্সিডেন্টে কত জনর ক্ষতি অয়, আপনে অ্যাক্সিডেন্ট করবা, আপনার ফ্যামিলির প্রত্যেকটা মানুষ কিন্তু এফেক্ট অইবা। আপনে অ্যাক্সিডেন্ট করবা, আপনার ফ্যামিলির মানষর গেছে শক ইটা থাকি থাকবো। আপনে অ্যাক্সিডেন্ট করবা, এই রোড অনেক সময় বন্ধ অইবো, এই রোড বন্ধ অওয়ার কারণে অনেক মানুষর গিয়া এফেক্ট অইবো, অনেক মানুষর গিয়া ক্ষতি অইবো। সো প্লিজ আপনারা সবে সেফ থাকবা, সেফে গাড়ি চালাইবা ইনশাআল্লাহ। আর দোয়া করবা আল্লায় যেন আমরা প্রত্যেকরে হেফাজতে করইন, আল্লায় আমরা প্রত্যেকরে যেন সহি সালামতে ঘর থাকি বারইয়া আরবাক ঘরো যাইবার তৌফিক দেইন। হাদিস অইলো কি, কুনু মানষে যুদি বাউ ফাওদি ঘর থাকি বারইন আর বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, এই দোয়া পড়িয়া যুদি বারইন আর আয়াতুল কুরসি পড়ইন, ঘরো আওয়ার আগ পর্যন্ত ইনশাআল্লাহ দুইজন ফিরিস্তায় আপনারে একবারে বডিগার্ড দিয়া আপনারে ঘরো পর্যন্ত আনবা ইনশাআল্লাহ। সো আমরা এইরকম কইয়া কইয়া জানু দোয়া পড়ি পড়ি বারই। আরবার অখন যেরা জয়েন অইছইন আপনারারে দেখাইলাই, ওই দেউক্কা ভাইটার জুতা দেখরানি, মোটরসাইকেলো তাইন চালানিত আছলা, তান অবস্থা আসলে খুবই খারাপ। ওই দেউক্কা, আর ওই দেউক্কা তান মোটরসাইকেলর অবস্থা দেখরানি, ওই দেউক্কা তান কাপড়, ইখান তান কাপড় কাটিয়া তানরে বার করা অইছে, তান ভিতর বডিরে, বাদে তানরে অ্যাম্বুলেন্সো করিয়া লইয়া যাওয়া অইগেছে। অখন তাইন হসপিটাল আছইন। সো আপনারা অনেকে কমেন্ট করছইন, সালাম করছইন সকলরে, ওয়ালাইকুম আসসালাম। আপনারা যেরা দোয়া লেখছইন সবরে জাজাকাল্লাহ খাইরান। এখনো যে 200 ভাই বইন অকল আছইন, আপনারার গেছে আমার রিকোয়েস্ট থাকবো। আর এই যে একটা চালাইয়া যারা এক ভাইয়ে, ইগু চালানির থাকি আপনারা সেফ থাকবা, ইগু ডেঞ্জার। মনো রাখইন জানো, ইটা অ্যাক্সিডেন্ট অইলে আপনার কুনু প্রোটেকশন নাই, ডাইরেক্ট শেষ, বুঝছইন নি? সো আপনারা ইটা থাকি সেফ থাকবা। আর দোয়া করবা সবর গেছে, আল্লায় জানো সবরে সাহায্য করতা। এই যে ভাইয়াইন্তর অ্যাক্সিডেন্ট অইছে, আল্লায় জানো তারারে সাহায্য করইন, তারারে জানো আল্লায় হেফাজতে রাখইন, দোয়া করবা। আপনারা যেরা লেখতা পারইন, লেখিয়াও দোয়াটা লেখবা, যেন আল্লায় সকলরে হেফাজত করতা। আর যুদি কুনু কেউ দোয়া পারইন, যেনে গাড়ি উঠার দোয়া, ওগুতা লেখিয়া দিবা, যাতে অন্য মানষে যেরা জানইন না, তারা শিখতা পারবা। আর যেরা আমার লগে যেরকম অনেক মৌলানা সাব অকল আছইন, মুফতি সাব, আলিম সাব, আলিম অকল আছইন, আপনারার গেছে আমার রিকোয়েস্ট থাকবো, আপনারা আইজকে ইখানো কয়েকটা দোয়া লেখিয়া দেউক্কা কমেন্ট বক্সো। 1 নম্বর দোয়া অইলো গি গাড়িতে যানবাহনে চলার দোয়া, সুবহানাল্লাযী সাখখারা লানা, এই দোয়াটা লেখিয়া দেউক্কা। আর বিসমিল্লাহি মাজরাহা মুরসাহা ইন্না রাব্বি লা গাফুর রাহিম, এই দোয়াটা লেখিয়া দেউক্কা অর্থ সহ। আর একটা জিনিস লেখিয়া দেউক্কা, ঘর থাকি বারইবার দোয়া, বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, এই দোয়াটা লেখিয়া দেউক্কা, যাতে আমরা সিলেটি অনলাইনে যত ভাই বইন অকলে এই দোয়াটা পারইন না, তারা আইজকে এই দোয়াটা দেখিয়া মুখস্থ করিলিতা, বুঝছইন নি? আপনারা প্লিজ ওটা জিও করবা। এক ভাইয়ে লেখছইন কুন এলাকাত লন্ডন, ইটা অইলো গি কমার্শিয়াল রোডো ভাই, কমার্শিয়াল রোডো ইটা অইছে। আপনে দোয়া করবা, আপনে কুন জাগাত থাকইন একটু কইবা, আপনে কুন জাগা থাকি কইরা একটু কইবা ইনশাআল্লাহ। সো আল্লায় জানো সকলরে হেফাজত করইন, সবরে জানো সাহায্য করইন, সহি সালামতে ঘরো নিয়া আল্লায় পৌঁছাইন। তে আমি বিদায় লইলিমু, বিদায় লইবার আগে অউ জিনিসটা সব সময় কই, অখনো কইরাম, মাতে কথায় ভুল অইলে মাফ করি দিবা। আর ফ্রি টাইমটা ইউজ করবা জিকিরর মাধ্যমে, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম। দেখউক্কা ভাই বইন অকল, এই ভাইয়াইন কিন্তু এই ঘর থাকি বার অইছইন, হয়তো কামো যাইবার লাগি, অখন কামর টাইম, মানে স্কুলর টাইম, তো কামো যাইবার লাগি বার অইছইন। প্লিজ আপনারা সময় ঘর থাকি বার অইবা, আপনারা ফ্যামিলির মানষরে এমন কুনু কষ্ট দিয়া বার অইবা না, বন্ধু বান্ধবরে এমন কুনু কষ্ট দিবা না, যে কষ্ট আপনে যুদি, কষ্টর কারণে আইজ দেখউক্কা বার অইয়া গেলে যে কুনু সময় যে কুনু জিনিস ঘটতে পারে। আমরা একটা কই না নি ইংলিশে, what's round the corner, আমরা জানি না। তো আমরা যে কুনু সময় যে কুনু ঘটনা ঘটতে পারে। তো মানুষর লগে এমন ব্যবহার করবা যাতে আপনে যত সময় তার লগে থাকইন, আপনারে আরো সময় আপনার লগে কাটাইবার লাগিয়া মানুষে চাইন, আপনার লগে এনজয় করইন সময় কাটাইবার লাগি। আর যুদি আপনে খবর পাইন আপনে মারা গেছইন, আপনার লাগি দোয়া করবা তারা, এইরকম মানুষর লগে ব্যবহার করবা। আর আপনে তান ধার থাকি হরিয়া গেলেগি আরবার আপনার লগে দেখা করার আশা থাকইন, এই জিনিসটা আপনে দোয়া করবা, বুঝছইন নি? আপনে ভাই বারবার লোকেশন জিকার, আপনে আর কিতার লাগি লোকেশন জানতা চাইরা একটু কইবা। ইটা অইলো গি কমার্শিয়াল রোডর মাঝে, আপনার কুনু দরকার থাকলে একটু কইবা। তাহিদ আহমদ চৌধুরী ভাই, ইনশাআল্লাহ আপনার কমেন্টটা আমি পড়রাম, কুনু মনে হয় জরুরি দরকারের লাগি আমি পড়রাম আপনার কমেন্টটা, আপনে কইবা ইনশাআল্লাহ। সো আপনারা এই জিনিসটা করবা, মানুষর লগে এমন বাটে দেখা করবা, আর মানুষরে এমন কুনু কষ্ট দিবা না যে কষ্ট দেওয়ার কারণে মানুষর কষ্টটা আপনার কষ্ট দেওয়ার কথা মনো অই যায়, আর মনো অইলেও তান চউখেদি পানি আয়, আর আল্লার দরবারো কান্দইন। মনো রাখইন যেন কেউরে যুদি কুনু কষ্ট দেইন আপনে কুনু কথার মাধ্যমে, কুনু কাজর মাধ্যমে, আর তার মনো যুদি আঘাত লাগি যায়, আর আল্লার গেছে যুদি তাইন কান্দইন, মনো রাখইন যেন তাইন কিন্তু মজলুম অইযিবা, আর মজলুমর দোয়া আল্লায় কবুল করিলাইন। সো প্লিজ, আমরা এমন কুনু মানষরে কষ্ট দিতাম না কুনু কথায় বার্তায়, যাতে মানুষে কষ্ট পাইয়া আপনার লাগি তাইন, মানে, আপনার কথা মনো করিয়া তাইন কান্দইন। আয়াতুল কুরসি পড়ে গাড়ি চলাচল করলে ইনশাআল্লাহ অ্যাক্সিডেন্ট হবে না আশা করি। আমার তাহিদ আহমদ চৌধুরী ভাই জাজাকাল্লাহ খাইরান, খুব সুন্দর করি করছইন। আসলে আয়াতুল কুরসি আল্লায় অনেক হেফাজত করইন। কুনু মানষে যুদি রাইত ঘুমাইবার সময় পড়িয়া ঘুমাইন, ইনশাআল্লাহ হেফাজত করে সব সময় করবা। যে ইটা কমার্শিয়াল রোড পড়ছে, তেরামিয়া ভাই, আপনে একটু কইয়া দিলাউক্কা। তো তো বুঝবা এটা কমার্শিয়াল রোড পড়ছে। ওই দেখো গেলউকা, আরও আপনারারে বুঝাইয়া দিলাই, একবারে ওখান থাকিয়া 1 মিনিট আইটা গেলে lime house station পড়ছে। আমার এক ভাইয়ে লেখিয়া দিলাইছইন আরবিতে, আলহামদুলিল্লাহ। মুফতি সাব, কইছি না নি, আমরার সিলেটি অনলাইনে অনেক মৌলানা, আলিম উলামা, মুফতি সাব। ওই এক জিনিস সিলেটি অনলাইনে আপনারা চেক করলে দেখতা পারবা, আমরার চ্যানেলর মাঝে সবচেয়ে খুশি লাগে, আমরার অ্যাডমিন অকলর মাঝেও আমরা অনেক আলিম, অনেক কোরআনে হাফিজ, অনেক মৌলানা সাব অকল আমরার লগে আছইন, আলহামদুলিল্লাহ। সো, এর বাদে আমরার ভিউয়ার্স অকল যেনে তারাও আছইন, আপনারা যে কমেন্ট অকল করইন, আমরার অনেক বড় বড় আলিম উলামা অকলে করইন। How are you, okay? Busy? Okay. Yeah, I know. Have you seen this accident? Where you been that time? You wasn't here? No. What time it happened? Like few minutes ago? Yeah? Okay, no problem. তো দোয়া করবা, আল্লাহ যেন সবরে সাহায্য করইন। আমরার লগে যেরা সিলেটি অনলাইনো আছইন, যেরা লাইক, ফলো করইন, কমেন্ট করইন, আল্লাহ যেন সকলরে জাযা দেইন, আল্লাহ যেন সকলরে হেফাজতে রাখইন। জাযাকাল্লাহ খাইরান আমার দিলাসা মহি ভাই, আপনারে জাযাকাল্লাহ খাইরান। আমার শফিকুল ইসলাম ভাই লেখছইন, আল্লাহ রাব্বুল আলামিন যেন ওনাকে শিফা আজিলা দান করইন, আমিন। আল্লাহ যেন সবরে সাহায্য করইন। ওই দেখউক্কা, আপনারা যে সময় আমরা লেখমু নানি, আমার মৌলানা হুসাইন আহমদ সানি ভাই লিখিলিছইন আরবিতে, বিসমিল্লাহি মাজরেহা ওয়া মুরসাহা ইন্না রাব্বি। জাযাকাল্লাহ খাইরান। হুসাইন আহমদ সানি ভাই, আমরার অ্যাডমিন তাইন মৌলানা সাব, আপনে ওগুর অর্থ লেখিয়া দিন জানু। আর আপনে যেলা লেখছইন ভাই, জের জবর নাই, জের জবর দিয়া লেখউক্কা, আমার জানু মুখস্থ আছে, এর লাগি আমি পড়তাম পারছি, নাইলে ভাই আমি কুনু মৌলানা নায়, আমি পড়তাম পারলাম না নে। তো আপনে জের জবর আলা দিয়া দিবা ইনশাআল্লাহ, আর অর্থ লেখিয়া দিবা ইনশাআল্লাহ। আরও যদি সুযোগ থাকে আপনে এর অনুবাদ হলে, ফায়দাটাও লেখিয়া দিবা ইনশাআল্লাহ। বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, লা হাওলা ওয়ালা কুওয়াতা। জাযাক, আল্লাহু আকবার। ও আল্লাহ, আপনার গেছে শুকরিয়া আদায় করি, আপনে যেন আমরারে অত মায়ার ভাই বোন অকল আমরা সিলেটি অনলাইনো দিছইন, কমেন্ট করার কথার লগে লগে ভাইয়াইন্তে লেখি লেখি দিলাইলা। জুনাকি আক্তার বইন একজনে লেখছইন, বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। জাযাকাল্লাহ খাইরান বইন, আপনে যেন এই কমেন্টটা লেখছইন, কাল কিয়ামতর দিন যেন এই কমেন্টর উসিল্লায়, প্রত্যেকটা হরফে হরফে উসিল্লায় যেন আল্লায় আপনারে মাফ করি দিয়া, আপনার ফ্যামিলির সবরে মাফ করি দিয়া, আরও যত ভাইয়াইন্তে কমেন্ট করছইন, কমেন্ট কররা মৌলানা সাব সহ ধরিয়া, আল্লায় যেন প্রত্যেকরে মাফ করি করি দিয়া আল্লায় জান্নাত দিন। আরবার দেখা কইলেই আমি আরবার আপনারারে আপডেট, ওই দেখউক্কা মোটরসাইকেল খান আস্তা উল্টি গেছইন, ও যে ভাই মোটরসাইকেল চালানিত আছলা, ওই দেখউক্কা তান ফাও, সরি, ফাও নায়, তান কিতা, জুতা, ওই দেখউক্কা তান জুতা, তান জুতা খুলিয়া, এর বাদে ও দেখাইলে আরবার, ওই দেখউক্কা কাপড় তান, তান কাপড় কাটিয়া তানরে বার করা অইছে কাপড় থাকিয়া, আর বাদে অ্যাম্বুলেন্স করি তানরে হসপিটাল নেওয়া অইছে। আপনারা কে কুন জাগা থাকি দেখরা একটু কষ্ট করি লেখিয়া কইবা। ইখান আমরা কই, ও কারণে কই, আমরা দেখি আমরার অ্যাডমিন প্যানেলে, যেন আমরা কুন এরিয়া থাকি আমরার ভাই বোন অকলে আমরারে দেখরা। সো আমরা মনে একটা শান্তি লাগে যেন বাংলাদেশর, ওয়ার্ল্ডর কুন কুন জাগা থাকি আমরার ভাই বোন অকলে আমরারে দেখরা। ওই দেখউক্কা আরেকটা অ্যাম্বুলেন্স আইছইন, তাইন অনো খবর লইয়া যারা ঠিক আছে নি, জি ঠিক আছে, আলহামদুলিল্লাহ। সো আমরা জানতাম পারি আমরারে কুন কুন এলাকা থাকি আমরার কুন কুন ভাইয়াইন্তে আমরারে দেখরা, ওটার লাগি আমরা জিকাই। আমার নিয়াজ আহমদ ভাই লেখছইন, একটুখানি অসতর্কতার কারণে হয়ে যেতে পারে বড় একটি দুর্ঘটনা। আল্লাহ তাআলা দেশ বিদেশের বসবাস সকলে, আল্লাহুম্মা আমিন। জাযাক, হাছা কথা কইছইন ভাই, আমি ও জিনিসটা আমি বিগিনিংও কইছি, হয়তো আমরা এখনকু যে টাইম অইলো গি রাশ আওয়ার লন্ডনর, কামো যাইবার টাইম, আর নাইলে স্কুলো যাইবার টাইম। তো এই টাইমো আমরা অনেক সময় করি কিতা, একটুকু উড়াউড়ির কারণে হয়তো আমার স্কুলো লেট অই যার, আমার একটু উড়াউড়ির কারণে আমি করি কিতা, ও গাড়ি রুশে চালাই, আর আমি মানে পাগলর লাখান সময় চালাই, কই না, 5 মিনিটে তো যাইমুগি, ওখান আমরা মনো করি, মনো করি আমরা করি কিতা, উড়াউড়ি করি গাড়ি চালাই, আর নাইলে আমরা করি কিতা, ও কিতা, মানে একটু লেট অইতাম, আমার স্কুলো লেট অইতাম না করি, কিংবা আমার কামো লেট অইতাম না করি। আপনার একটুক লেটর কারণে আপনে উড়াউড়ি করি চালাইতা পারইন, কিন্তু দেখউক্কা এই উড়াউড়ির কারণে কিতা ঘটনা ঘটতো পারে, দেখরানি? ওই দেখউক্কা, এই আমার আরক ভাই লেখছইন, বুরহানুদ্দিন ভাইয়ে লেখছইন, জের জবর ছাড়া কিতা লেখছইন আমি বুঝরাম না। ওই লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম লেখছইন, খানিকু আমি জানি এর লাগি কইতাম পারছি। সো কার সিচুয়েশন, ওই দেখউক্কা কার সিচুয়েশনর অবস্থাও আগ আস্তা খারাপ, বুঝছইন? বাট আলহামদুলিল্লাহ কারর ভিতরে যেরা আছলা, এরা আলহামদুলিল্লাহ একটু সেফে আছইন, যতক্ষণ আমি দেখরাম। কিন্তু মোটরসাইকেলর এই অবস্থা খুবই খারাপ। বাংলাদেশর হবিগঞ্জ থাকি দেখলাম, মাশাআল্লাহ, ও আলহামদুলিল্লাহ, হবিগঞ্জ থাকি আমরারে দেখরা, সিলেট বিশ্বনাথ থাকি দেখরা, ও দেখছইন নি? আমি সিলেট থাকি দেখরাম, জাযাকাল্লাহ খাইরান, বার্মিংহাম, লন্ডন থাকি দেখরা, মাশাআল্লাহ, জাযাকাল্লাহ খাইরান। আপনারারে আরেকটা জিনিস কই, আপনারা সিলেটো কিংবা হবিগঞ্জ কিংবা আপনারা যদি বার্মিংহাম আছইন, লন্ডনর, ইউরোপর, মিডল ইস্টর যে কুনু জাগাত থাকিয়া যদি আপনারা আমরা সিলেটি অনলাইন দেখরা, আপনারা যদি চাইন সিলেটি অনলাইনর মাঝে ভলান্টিয়ারিং অইয়া অ্যাডমিন অইতা, আপনারা এরকম যে কুনু জিনিস তুলিয়া ধরতা, আপনার আশেপাশের খবর, সৌন্দর্য জিনিস, বিশ্বনাথ থাকি ধরিয়া যে কুনু জাগা থাকিও আপনারা প্লিজ আমরার লগে যোগাযোগ করবা, সিলেটি অনলাইনর ইনবক্সো যোগাযোগ করবা, আপনারার নাম ঠিকানা দিবা, আপনার address, voter ID card দিবা, আর আপনে কেনে অইতা চাইরা অ্যাডমিন, আপনারা আগ্রহ জানাইবা। আমরা ইখান সব কিন্তু ভলান্টিয়ার, সিলেটি অনলাইনর যত অ্যাডমিন আপনারা দেখরা, সকল আমরা ভলান্টিয়ার, সবে আমরা ফ্রি টাইমটা ইউজ করি, আমরা ইখানো দেখাই, আমরা যে কুনু জিনিস ওয়াজ মাহফিল কিংবা এলাকার সৌন্দর্য কিংবা এলাকার ঘটে যাওয়া ঘটনা অকল, যেমন আমি অখন আমি একটু ফ্রি আছি, আমি একটু ফ্রি বলতে আমি কামো আছি, আপনারারে দেখাইলাই আমার কামর মানে এই ফ্রি টাইমটা এই ঘটনা ঘটছে, আমি একটু কইছি তুমরা আপনারা বইয়া চা খাউক্কা, আর আমি আপনারারে একটু দেখাইলাই, বুঝছইন নি? সতর্ক লাগিয়া। আর আপনারার অউটার উছিলা যদি একবার সুবহানাল্লাহ কইতাম পারি, আর আপনারা যদি সুবহানাল্লাহটা হুনিলাইন, অউটা অইলো গিয়া আমার সার্থক। তো আপনারা যদি আপনারা চাইন এলাকার মাঝে কুনু ঘটে যাওয়া ঘটনা অকল তুলিয়া ধরতা সিলেটি অনলাইনর মাধ্যমে, আপনারা অ্যাডমিন অইতা চাইন, প্লিজ আপনারা আমরার ইনবক্সো যোগাযোগ করবা, আপনারা ভয়েসর মাধ্যমে আপনারা ঠিকানা দিবা, ইনশাআল্লাহ। ও বালাগঞ্জ থাকিও দেখরা, আল্লাহু আকবার, অনেক জাগা থাকি আছইন। সৌদি আরবও আমরার তিনজন অ্যাডমিন আছইন, মসজিদর ইমাম সাব, আরও যদি আপনারা কেউ অইতা চাইন যোগাযোগ করবা ইনশাআল্লাহ। হবিগঞ্জ থাকি দেখি আর মাশাআল্লাহ, আমি সিলেট থাকি দেখরাম। ওকে, জাজাকাল্লাহ খাইরান। আমি যাইগি, আমার ফ্রেন্ডে আমারে সিগন্যাল দিলাইরা, আমি অখন যাইতাম গি, তারার চা খানি শেষ। আর আমারও আপনারারে দেখাইলিছি, মাতে কথা ভুল অইলে মাফ করি দিবা। জিকিরর মাঝে ইয়াদ করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম, সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম। এই তাসবিহ ইস্তেগফার পড়লে লাভ অইবো কিতা? আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় নেকি দি ভইরা দিলাইবা। আর সূরা ইখলাস যদি কুনু মানষে পড়ইন, আপনারা সিলেটি অনলাইনো দেখছইন ভিডিওটা, তখন গিয়া অইবো কিতা? জান্নাতো আল্লায় আপনার লাগি একটা ঘর বানাইবা, সূরা ইখলাস 10 বার পড়লে। একবারে শেষ, আরেকটা দেখাইলে আপনারে, ওই দেখউক্কা, মোটরসাইকেলর অবস্থা ও খারাপ, আস্তা বাঁশ মারিয়া ইখানো তেল বার অই গেছইন। এর বাদে মোটরসাইকেলর যে ড্রাইভার আছলা, তানরে লইয়া গেছইন গিয়া হসপিটালো। ওই দেখউক্কা তান জুতা, আপনারা দেখরানি, জুতাটা দেখরানি, কেউ কউক্কা একটু কমেন্ট করিয়া প্লিজ। ওই দেখউক্কা তান জুতা, তান জুতা, তানরে জুতারে কাটিয়া তান বাখর অইছে। আর অউ দেখাই তান কাপড়, অউ দেখউক্কা তান কাপড়, বুঝছইন নি? অউ তান কাপড়, তান কাপড় কাটিয়া শরীল থাকি বাখর অইছে। জগন্নাথপুর থাকি দেখরা, আমরার জগন্নাথপুরো ছাতক থাকি দেখরা, যদি আপনারা ছাতকো কিংবা জগন্নাথপুরো কুনু অ্যাডমিন অইতা চাইন সিলেটি অনলাইনো, বালাগঞ্জ থাকিও আপনারা আমরার লগে যোগাযোগ করবা সিলেটি অনলাইনো ইনশাআল্লাহ। আমরার আরো নতুন কয়েকজন অ্যাডমিন আইয়া জয়েন অইছইন ইনশাআল্লাহ, আপনারা আস্তে আস্তে তারারেও আপনারা সিলেটি অনলাইনর পর্দার মাঝে দেখতা পারবা ইনশাআল্লাহ খুব শীঘ্রই। আর আপনারা যদি চাইন আমরার লগে জয়েন অইতা, প্লিজ আপনারা আমরার লগে যোগাযোগ করবা, আমরার ইনবক্সো যোগাযোগ করবা ভয়েসর মাধ্যমে ইনশাআল্লাহ। বড়লেখা থাকিও যদি চাইন, যোগাযোগ করবা ইনশাআল্লাহ। ছাতক সিমেন্ট দেখাইতা পারবা ইনশাআল্লাহ। সো আমি বিদায় লইলাই, জাজাকাল্লাহ খাইরান, ভালা থাকবা, দোয়া করবা, সুস্থ থাকবা। ওই দেখউক্কা অনো আরেকটা গাড়ি পার্ক করছে, মনে হয় তাইন গাড়ি তুলিয়া নিবার লাগিয়া, অনো আরো ওখানে পার্ক, সাইন ভাই, ওই। বুঝছইন নি? সো আপনারা please everyone safe থাকবা, সেফে গাড়ি চালাইবা ইনশাআল্লাহ, আর দোয়া করবা ইনশাআল্লাহ। Assalamu alaikum, how are you, okay? Alhamdulillah, I'm good. Have you seen this? Have you seen when this happened? This happened quite early. I didn't see it exactly, but when I came out, like, maybe, I think it was, like, 8:30, 9 o'clock, it was already here. Oh, it's sad, isn't it? Yeah. Yeah. Right. Assalamu alaikum, ভাই সাব, ভালা আছইন নি? Yeah. দোয়া করবা ইনশাআল্লাহ। জি। ওকে, তে আমি বিদায় লইলাই ইনশাআল্লাহ। ভালা থাকবা, দোয়া করবা, সুস্থ থাকবা। জি। সকল ইনশাআল্লাহ। জি, আচ্ছা, ইনশাআল্লাহ। আপনি কিছু কইতা নি? না। কিছু কইতা নি? ওকে, ইনশাআল্লাহ। জি, দোয়া করবা। মানে, সেফে গাড়ি চালাইতা, সেফ থাকতা, ইলা কিছু কউক্কা মেসেজ করতা। ওকে। জি, জি, আচ্ছা, ওকে। জাজাকাল্লাহ খাইরান। আমার আরক ভাই আছইন, তাইন আইয়া দেখরা, আমরা মৌলভীবাজার থাকি দেখরা, আলহামদুলিল্লাহ, মৌলভীবাজার থাকি অনেক ভাইয়াইন্তে দেখরা, দেখরাম, জাজাকাল্লাহ খাইরান। সো, আপনারা সব ভালা থাকবা, দোয়া করবা, সুস্থ থাকবা, সেফ থাকবা। আপনারা আর দোয়া করবা সব সময়। আগে যেটা কইছি, ঘর থাকি বারইবার সময় দোয়াটা পড়বা, গাড়িত উঠার দোয়াটা পড়বা, আর ফ্যামিলির লগে এমন ব্যবহার করবা। একটা কথা আছে না নি বাংলায়, "এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিবে ভুবন।" আর আমি আমিনুর চৌধুরী সব সময় কই, এমন জীবন করবা গঠন, মরার সময় যাতে পড়তা পারইন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আর আপনে মারি যাওয়ার বাদে মানুষে আপনার লাগি দোয়া করইন। আপনে মনো রাখইন যেন আপনার মউত কুন সময় অইবো কেউ জানইন না, বাট মানুষর লগে এমন ব্যবহার করবা যাতে আপনার যদি খবর পাইন আপনে মারা গেছইন, তারা আপনার লাগি দোয়া করতা আল্লাহর গেছে। এইরকম ব্যবহার মানুষর লগে করবা। মানুষর দেখইন যেন, মনো রাখইন যেন, এমন কথা কইবা না মানুষে যাতে কথার কারণে তারার দিলর মাঝে আঘাত লাগি যায়। আর আপনে যদি মরিও যাইন খবর পাইন যাতে কইন না যাতে বুলে এটা মরছে নি বিপদ গেছে, এইরকম যাতে অয় না, মনো রাখবা ইনশাআল্লাহ। সো জাজাকাল্লাহ খাইরান, ভালা থাকবা। سبحانك اللهم بحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، إنه هو الغفور الرحيم. السلام عليكم ورحمة الله وبركاته.